އައިޝާއަކީ ދާއިރާގެ ރައްޔިތުންގެ އިޙްސާސްތައް ދަންނާނެ ބޭފުޅެއް. ދާއިރާގެ ރައްޔިތުންނާ އެކުގަ މަސައްކަތް ކުރާނެ ބޭފުޅެއް. ދާއިރާގެ ރައްޔިތުންނަށް ބޭނުންވާ ފާގަތިކަމާ ކުރިއެރުމާ ތަރައްޤީ ހޯދާދިނުމުގަ ބުރަ މަސައްކަތްތަކެއް ފޫހިކަމެއް ނެތި ކުރައްވާނެ ބޭފުޅެއް. އަޅުގަނޑުމެންގެ މި ޤައުމު ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ކުރެވޭ ބައެއް ކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޅި ޤައުމުގެ މުސްތަޤްބަލާ މަސީރު ގޯސްވެގެން ދިޔުން އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެކަމާ ޒިންމާދާރުވާން ޖެހޭ ކަމެއް. އެހެންކަމުން މިފަދަ މުހިއްމު ކަމަކަށް ނިކުމެވަޑައިގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުން، އެބޭފުޅުންގެ ފަހަތުގަ އަދި އެބޭފުޅުންގެ ކުރީގަ ތިބެގެން މަސައްކަތް ކޮށްގެން އެ ނަތީޖާ ހާސިލް ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ ޤައުމީ އަދި ދީނީ ޒިންމާއެއްގެ ގޮތުގަ ނޫނީ ނުވާނެ.